สวัสดีครับพี่น้อง มื้อนี้ตาหน่อยอ่อมน่องงัวครับผม น่องงัว ตำบักพริกแห้ง ตะไคร้ หอม กระเทียม ตำลงไปแล้วครับผม ลูกหลอ อ่อมเด้อครับ ปรุงรสเลยครับ น่องงัวเฮาสุกแล้ว ผงนัวครับผม น้ำปลาครับ นัวๆ น้ำปลาร้าปรุงสำเร็จนะครับ ให้นัวให้แซ่บพี่น้อง ปรุงรสแค่สองอย่างครับผม แล้วก็ซิมเบิ่ง แฮงเค็มแฮงแซ่บเด้อพี่น้อง แฮงนัว เหยาะน้ำปลานิดนึง เป็นหยังคือว่าแฮงนัวแฮงแซ่บ เพราะว่ามันมีหน่อยแหม มันได้เข้าจ้ำแหม เพิ่มความหอมในน้ำปลานิดนึง แซ่บ ส่ำนี้ล่ะ บุ้ย โสภาครับ มันมีหน่อย มันมีหน่อย น่องงัว ใส่ผักได้หลายครับผม ผักเฮามีต้นหอม อันนี้ลืมสุดเทื่อเลย ผักอีตู่ ผักชีลาว ครับผม ต้นหอม ผักกาดพร้อม อันนี้ผักคาบหรือผักหยังบุ จักหน่อยก็ลืม ใส่ลงไป กินแล้วมันแสบลิ้นดีครับผม ใส่ลงไปเลยครับ เมนูอ่อมนี่ต้องใส่ผักหลายๆ เพราะว่าต้องกินผักเยอะๆ น่องงัวนี่ใส่ผักหลายๆ ครับผม คันซั้นบ่แซ่บ ผู้เฒ่าว่า โอ้ย ท่านคุณหญิงกินกาแฟ บ่เก็บแก้วกาแฟได้เลย ท่านคุณหญิง นี่เห็นบ่ น่ากินบ่พี่น้อง เทใส่ถ้วยเลยบัดนี้ อู้ย เทใส่กะละมังกันเลย เป็นจังใดครับผม นี่ อย่าเว้าหลายยายห่างครับผม เดี๋ยวไปตั้งโต๊ะกินข้าวเลยครับ นี่พี่น้อง อ่อมน่องงัว เบิ่งสีสันน้ำ สดร้อนๆ นำกันครับ ของแซ่บ ไปกินข้าวนำกัน อ่อมน่องงัวพี่น้อง สด ใส่น้ำหลายโพด น้ำหลายๆ ครับผม หลายคัก ซื้อมา 20 บาท ซื้อผักมา 20 บาท ซื้อน่องงัวมา 100 หนึ่ง ได้ส่ำนี้ล่ะ สวัสดีจ้า พี่น้องจ๋า มากินข้าวนำเพชรจ้ะ น้ำข้าวเหนียว มา กินข้าว กินข้าว สวัสดีครับ มา แจ่วบองก็มี จ้ำคานี่ล่ะ อ่อมน่องงัว สดใช่ไหม กิน สดใช่ไหม มันแห้ง ลูกโดดก็มีเด้อ เก็บลูกโดดมาใส่พร้อม ครับ ควันออกหุยๆ เลย กุยผัก กุยผัก มันมีแต่ผักอีเลิศ ใส่ผักด้วยนะ แซ่บเกินคำบรรยาย อุ้ย แจ่วบอง ท่องๆ จอกๆ บ่ได้กินข้าวเมิดคืนนอนหลับ ใคร ผู้ใด เอา เจ้าคือกันจ้ะ เมื่อคืนเจ้านอนหลับ เจ้าได้กินข้าวอยู่บ่ ก็นอนหลับ มันก็บ่ได้กินข้าว ก็นอนหลับเมิดคืนเลยบ่ได้กินข้าว บ่ถืกบ่ ครับ มันตื่นจังได้กินเจ้ ฝนก็ตก มื้อนี้ก็เลยหยุด จังเพื่อว่ามอบความสุขให้ลูกความล่ะ ทั้งเพิ่นเมีย ลูกก่อน ฝนพายุเข้า ทางภาคเหนือแหม เฮ้ย เป็นตาย้านคักเนาะพี่น้องเนาะ ส่งกำลังใจไปให้ทางภาคเหนือนำเด้อครับผม ตาหน่อยก็ซอยแค่ส่งน้ำใจนี่ล่ะ แล้วเดี๋ยวตนเพิ่นเนาะ คือเห็นปีนั้นที่ท่วมเนาะ ท่วมร้อยเอ็ด น้ำเหนือมันไหลฮะ เออ แต่ว่าเป็นน้ำขี้ตมเลยเนาะ น้ำภูเขา น้ำมันนั่นแหมเนาะ ก็เป็นกำลังใจให้ทางภาคเหนือ สู้ๆ ครับ คนไทยบ่ถิ่มกัน ให้กำลังใจกันครับผม น้ำแกง แต่ว่าภาคเหนืออยู่เทิงเขาจังซี้ ก็ยังท่วมอยู่เนาะ แม่น้ำสาลิน แม่น้ำอิหยังเขาเจ้า โอ้ย จังหน่อยบ่ฮู้แล้ว แม่น้ำอิหยังเขาเจ้าเนาะ ไปมาจากพม่าผมมา มันมาปุ๊บปั๊บเลยเด้ น้ำปลา อิหยัง เขี่ยขึ้นไปไว้ เขี่ยขึ้นไปไว้ ใส่ว่ากำลังสิคุย จ้ะ เอาเขี่ยขึ้นก็ นี่นะ มันเต็มถ้วยอยู่นี่ เนาะพี่น้อง โอ้ย เขี่ยขึ้นไปไว้คุยติล่ะ มันบ่งาม ผิดเก็บต้นของเฮานี่มันบ่ เอาอีหลี ต้นของไผ ต้นของเฮา ต้นของไผ แม่นต้นของเฮา สิแบ่งพรรคแบ่งพวก แต่บักฮุ่งนี่ปลูกไว้ ก็ยังสิขึ้นแล้ว ต้นบักฮุ่ง ครับ ตากปลาก็บ่ทันได้อยู่นี่พี่น้อง ว่าแล่นไปเอาปลา เอาแกปลาเพิ่นบ่ได้ตาก ฝนตก บ่มี มื้อนี้ก็บ่มี มื้อนี้ก็สิบ่ได้อีก ปลาเขามื้อนี้ เขาโทรมาหาข่อย แม่น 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 พฤหัสแม่นบ่ แล้วโทรมาเมื่อคืน แล้วเฮ็ดมาบอกเมื่อคืน ปลาเขามื้อนี้เด้อ แม่น ครับ กข่อยเล่นอยู่พุ้นพี่น้อง โอ้ย ผักเด้าลิ้น แซ่บเลย เขาเอิ้นผักหยังเกาะเนี่ย คาดไม่ถึง คาดบ่ ผักคาดบ่ ถ้ามะระขี้นกอะ ผักไทร มันมา ใส่ผักหลายๆ เนี่ย เช้ากินแต่เนี่ย ผักบ่กิน เมียบ่มักผัก ปากท้องเด้อหลายครับ ฮะ หมวกเหล็ก น้องงัว ไผ น้องงัว อยู่ไส ปากช่อง หรือก้อนถึงเขา เห็นบ่ เขาเจ้าเลี้ยงบ่ เอา มีฮอดหนูพุ้นตั๊ว ตอนนั้นเฮาไปจอดซื้อเลย ที่เด็กน้อยสองคนไปแลกตังค์ขี่มอเตอร์ไซค์ เฮาจอดถามเนี่ย มึงโดนน่ะ จำได้ปะ ที่น้องงัวแหม อันนั้นเขาใหญ่บ่แม่นบ่ เอาล่ะ เฮาไปกระบี่นึง ไปนี่ถึงกัน อิหยังก็เขาเอิ้น ข้อยบ่ฮู้คือกัน ข้อยสิบ่รู้ ปักธงชัย เขาปัก ตลาดที่เฮาไปจอดกินเล้งอิหยัง เขาเอิ้นหยัง ต้มเล้งเนี่ย กระบิน เห็นบ่ มันก็เลยกระบินไป ที่เฮาจอด แซ่บเด้เนาะร้านนั้นเนาะ ร้านต้มเล้งบ่ คนไปกินหลายเลย โอ้ แล้วก็บ่ได้ไปทางพุ้นจักเทื่อ แต่ก่อนเดือนหนึ่งไปเทื่อหนึ่ง บักพริกเผ็ดบ่ เผ็ด พริกข่อยเผ็ดคัก แม่นบ่ ที่มึง อย่าข่อยกินเผ็ดๆ เนาะ เอา ข่อยบ่เชื่อ อย่าข่อยกินเผ็ดๆ ข่อยกินกับส้ม กับแหนมเจ้า มื้อน่ะ ยังเผ็ดเด้ โอ้ย แฮงกินแฮงมันบ่ล่ะ กินแกล้มเหล้า เอ้ย แกล้มเบียร์แม่พี่น้อง แม่ว่าเฮ็ดแหนมส่งลูกค้านะ กินแกล้มมื้อนี้ มันเหลือ บ้า ไปเด็ดเอา เด็ดเอา เด็ดเอา ใส่คำละหน่วย คำละหน่วยอะ คักแท้บัดนี้ บ่ต้องห่วง เพ่ไปเฮ็ดหน่อไม้ส้ม เอา มีน้ำเข้ามาบ่ บ่ คั่นน้ำเกลือซื่อๆ เด้อ ได้หรือบ่ ได้ เพิ่นแช่ไว้แต่มื้อคืนแล้ว ให้มันอ่อน ให้มันอ่อนบ่แม่ เนี่ย ข่อยกินข้าว ย่างไปเอี่ยม เออ กูได้ย่าง อยากพี่น้องได้ยิน เออ ใส่มือ นี่ เฮาเสียงไว้เวลา มันจะเนี่ยอยู่ใต้ผัก มันบ่เสียงไว้ เพิ่นบ่เห็นไหม บ่แม่นแต่ข่อยเสียงเด้อ เพิ่นเลย เพิ่นเป็นคนตักนะ ตักผักมาทับไว้ไหม ครับ เก็บลูกโดดมา กินไปลูกเดียว เฮ้ย พันธุ์หยังบุ คือเผ็ดคักแท้บุ หวาน อ่ะ พี่น้อง ขอเลยครับ